มาเด้อ มากินข้าวนำอ้าย นึ่งปลาซาบะ แล้วก็ส้มผัก ผักขึ้นฉ่ายหั้นนะ แล้วก็นึ่งเห็ดจ้ะ แล้วก็หัวไชเท้า ขึ้นฉ่ายซั่น หัวไชเท้า เว้าผิด แล้วก็ผัก อันนี้อ้ายซื้อมา อ้ายบ่ฮู้ว่ามันชื่อว่าหยัง น้องดาวเพิ่นบอกอ้ายแล้วแหละ อ้ายก็ลืม แล้วก็ตำแจ่วใส่มะกอก ปลาแดก ปลากระดี มาเด้อจ้ะเด้อ ผลึกพล่ำเด้อ อาหารมื้อนี้สุดยอดเลย ข้าวเหนียวนำ มา มาจ้า สวัสดีค่ะพี่น้องจ๋า มากินข้าวเที่ยงนำอ้าย มื้อนี้อ้ายกินข้าวเที่ยงกับปลาซาบะ แจ่วมะกอก ปลาแดก ปลากระดี ผักอันนี้นะ จักเขาเอิ้นผักหยัง น้องดาวบอกแล้วแหละ จำบ่ได้ นี่ นี่ แนวสุดยอด ส้มผัก หัวผักอีหยังนะ ไชเท้านะ อยู่นี่เขานิยมกินผักมากกว่าหัวมันจ้ะ พ่อใหญ่นั่นนะบอก แล้วก็มีนึ่งผัก โอ้ย มื้อนี้เป็นหยังว่าผิดว่าแต่ นึ่งเห็ด แล้วก็หัวไชเท้า ข้าวเหนียวนิดเดียว ข้าวเหนียวบ่หลายจ้ะ สิหมดแล้ว มาเด้อ มากินข้าวนำอ้าย เยอะยากหลายจำเป็น บ่เว้าดัง ย่านเขาแย่งกิน อื้อหือ คำใหญ่ๆ โอ้ย ผมมันก็ได้ เพิ่งเฮ็ดสองมื้อ เป็นล่ะ คล้ายๆ กับผักเสี้ยน อื้อหือ ใส่ข้าวเหนียวนำ ซื้อมาสามโต นึ่งมาสามโตเลยจ้ะ แล้วก็อุ่นกินเอา ปลาซาบะยังชื่อ สามโต 150 พอซื้อกิน ผักยังกินซะแล้ว ซื้อเอาจานนี้ก็ได้ ไปหาแล้วหาบ่เจอ เดี๋ยวไปตรงมา แซ่บ น้องดาวเพิ่นบอกว่าซุปแป้งทอดก็แซ่บเด้อพี่อ้าย ว่าซั่น จำชื่อบ่ได้ เพิ่นบอกว่าต้องเอาเสียมไปนำ เพราะว่าฮากมันยาว ผักบางเทื่อก็ปานหญ้าเนาะพี่น้อง เบิ่งปลาแดก นี่ ปลากระดี บ่แม่นปลากระดีดอก ใหญ่ปานนี้ ปลาเข็ง ฉีกก่อนเด้อ โอ้ย มาได้ มันก็มีแต่แนวแซ่บใช่ไหม ข้าวเหนียวน้อย ข้าวเหนียวบ่หลายมื้อนี้ แซ่นิดเดียว เพราะมันหมดถุงอะนะ เหลือแต่ข้าวเหนียวของเกาหลี น้องโรสเพิ่นบอกว่า พี่อ้ายลองซื้อกิน มันถูกกว่าครึ่งต่อครึ่งเลยจ้ะ อ้ายซื้อ 4,500 ข้าวเหนียวเกาหลี แต่ยังบ่กิน แต่ข้าวเหนียวไทยอะ 31,300 บาท อื้อหือ อยากพรีเซนต์ อ้ายต้องใส่ผงนัวหลายกว่านี้รอบหน้า บ่ได้เฮ็ดให้เบิ่ง เพราะเฮ็ดบ่เป็น ไปเบิ่งเขาเฮ็ดแล้วกะ เฮ็ดตาม ก้างหลายปลาซาบะ เหลือรอบหน้าก็ตำแจ่ว น่ากินหลาย มันจะแนวแซ่บๆ โปรดโปรด อย่ามา อย่ามา เบิ่งเนี่ย หนึ่ง ดำ อ้ายมักกิน มักเผ็ดแบบนี้ น้ำพริกแบบนี้ เอาไป ย่าง เอาหมากพริกไปย่าง เอากระเทียม หอม มะเขือเขือ แซ่บ ให้มะกอกตำบัด แซ่บค่ะ ก็สิไปเบิ่ง แซ่บอีหลี หอม มันกลิ่นหอมคือดอกไม้ เค็ม จักสิเอามือลงตรงไหน มีแต่แนวแซ่บๆ นุ่ม แบบบ่ผิดหวัง ไปหาแม่ พ่อใหญ่บอกกินหมดก่อนว่าซั่น เต็มตู้เย็น คืออ้ายบอกเลยมันสิมีกลิ่นหืนกว่าหัวไชเท้าที่เขาปรุงอันใหญ่ๆ ปลาอันนี้ก็แซ่บ ก้างหลาย นับ อยากลงทะเล น้ำก็ลงอยู่จ้ะ ลงบ่หลาย บ่พ้นฮอดตอก้อนหินนั่นนะ ข้าวอ้ายหมด เหลือจักคำเลย แซ่บ คือกันเลยแหละ ผักเสี้ยนนะ จิ้ม ลืมพริกโดด กินกับส้มผัก กินข้าวบ่หลาย กินกับหลายๆ อ้ายมักแซ่บเด้อมื้อนี้ มักปลา กระเทียมหอมๆ แอมลือสะไนเลย ภาษาโซ ใส่กล่องไว้ ใส่ตู้เย็น มักคือเห็ดเข็มทอง บางควายกินหญ้า อ้ายเป็นคนที่นอนหลับยากพี่น้อง มื้อนี้ก็เป็นแบบหน้าคือไม่เมื่อย อ้ายเข้านอนนี่เที่ยงคืน ถึงสิง่วงบ่ง่วงก็ต้องเข้าเที่ยงคืน เพราะมันเป็นเวลามาแต่ไหนแต่ไรเนาะ เพื่ออ้ายสิหลับอะ ประมาณตี 2 พลิกซ้ายพลิกขวาอะ เขาบอกว่าให้เฮ็ดงานเมื่อยๆ ออกกำลังกาย แช่น้ำอุ่น จิบชาเย็นๆ อ้ายเฮ็ดหมดแล้วจ้ะ คนนอนยากแฮง ไคแต่ตอนอยู่สกลนะ ตื่นเช้า มันจั่งแบบนอนเร็วเนาะ นี่ก็ตื่น 9 โมง 10 โมง บางมื้อก็ไปเฮ็ดอาหารให้พ่อใหญ่ แล้วก็กลับไปนอนต่อ แจ่มลือ ปลาแดก ปลาแดก ปลาแดกคือปลาแดก ส้มผักหยังเนาะ มันอิหยัง ส้มผักกับส้มผักเนี่ย แม่นบ่ ภาษาโซ่ เหยาะ เหยาะผัก เนื้อมันแบบ เอาแช่เย็นนานเลยนะ ยังแบบว่าแข็งๆ นะ เป็นเดือนละ ออกมากินไม่ได้มัน แล้วก็สิเมือแล้วพี่น้อง ใจหวิวเลย อีกเดือนเดียว โอ้ย เดือนเดียวก็เมือ อยากเมือ อยากเมืออยู่ แต่ฮอดเวลาอีหลีแล้วมันใจมันหวิวอะ เดี๋ยวก็สิทยอยแพ็คของแล้วจ้ะ ส่งเมือก่อนเนาะ พวกเสื้อผ้ามันหลายนะ กลับไปอยู่ไสบัดนี้ โอ้ ชีวิตล่องลอย อยู่บ้านเกือบ 2 เดือนเลยรอบนี้ ให้พ่อใหญ่ไปก่อน ไปหาแย่ ไปหาจักจั่นก่อน พี่สาวบอก หลายหลังสงกรานต์หั้นนะ มีคนถามว่าอ้ายมาเฮ็ดงานอยู่บ่ อ้ายบ่ได้เฮ็ดงานเลยจ้ะ อ้ายมาอยู่จักปีละ 5 ปีจ้ะ เว้าภาษาใดบ่ได้ ถ้าอ้ายเว้านำไผเนาะ อ้ายอยู่คนเดียว อ้ายมีความสุขแบบนี้นะพี่น้อง 5 ปีนี่บ่แม่นได้อยู่ติดต่อกันเด้อ เทื่อแรกมาน่ะ อยู่ 4 ปี เทื่อแรกเลยนะ พ่อใหญ่เพิ่นมีสัญญาปีต่อปีเนาะ แต่ว่ามันมีตลอด แล้วกะบัดนี้มันกะปีที่ 5 นะ มันกะกลับ มันกะ ขอโทษจ้ะ ได้ไปอยู่ญี่ปุ่นปีหนึ่ง ไซโจซิตี้ แต่อยู่ปีเดียว แล้วก็กลับมา เอ้ย แล้วก็ไปล่อง นี่เฮ้ยนำ ขอโทษ เว้าบ่ม่วน ไปล่องเรือหั่นเด้ ไปหาเก็บหอยอยู่ฝรั่งเศส อิตาลี 2-3 เดือน แล้วก็กลับมารอบนี้ พ่อใหญ่มีสัญญา 9 เดือนละ รวมก็คือเกือบ 5 ปี แต่ก่อนนี่บ่ได้เฮ็ดยูทูบเนาะ บ่ได้ฮู้ดอกว่าผักหยังกินได้ บ่ได้อยากเบิ่งหยัง บ่ได้ฮู้ว่าเห็ดอันอยู่ข้างห้องเจ้าของอะ บ่เคยลงทะเลพร้อม ช้อปปิ้ง กิน นอน ดื่มกาแฟ หาเลาะ มักไปย่างตลาดนัมโปดองอะนะพี่น้องจ้ะ นัมโปดองเนี่ยเนาะ อยู่ปูซาน นั่นแหละ แค่นั้น บ่เคยแบบอยากเบิ่งเลย แม่นว่าบ่ศึกษาเลย แต่บ่รู้ว่าสิเฮ็ดไป เฮ็ดจั่งใด เริ่มต้นจั่งใด กินข้าวนำเอาเด้อ เอาอายเด้อ ปลาบักหลายเลย สามโต พ่อใหญ่บ่กินจ้ะ พ่อใหญ่กินอาหารของเพิ่น อาหารฝรั่ง ปลากุ้งนี่แล้ว กุ้งก็กินอยู่ ปลา ปลาหมึก หอย ยังผู้กินอยู่ แต่บ่หลาย ฝรั่งเพิ่นเป็นคนที่แบบว่า ฝรั่งของอายเนาะ อายบ่รู้ของผู้อื่นเนาะ ท้องเสียง่ายพี่น้อง กินหยังก็ท้องเสีย พ่อใหญ่อายนะ เขาบ่คือ ภูมิต้านทานบ่คือเฮา เฮา ข้าวเหนียวตกใส่ดินเนาะ ตอนเป็นเด็กน้อย จับมากินเจ้อ ปีนกกมะม่วง จักถืกจักฝุ่น รถผ่านไปผ่านมา บ่ได้ล้างกินเซย นี่แหละเฮาจั่งแข็งแรง คนอีสานบ้านเฮาเนาะ บ่แม่นว่าสิบ่ไข้นะ มันก็ไข้อยู่หั้นแหละ แต่มันก็แบบว่าภูมิต้านทานเฮามันแข็งแรงกว่า พ่อใหญ่อาย พ่อใหญ่อายเนี่ย ท้องเสียหลาย ลุ สิอิ่มแล้วได้บัดนี้ ข้าวเหนียวหมดละ อื้อหือ จำไปแล้ว อันนี้หมดเลย อย่างบ่แซ่บส่ำปลาแดก เอาเมือละเบิดนี่บ่กล้าซิม แต่มวยนะ แต่มวยกับหม้อนะ เอาสิเอาไว้นี่ บ่เอาเมือดอกจ้ะ แบบนี้แหละ เวลาเฮาย้ายเฮือนนะ เสียดาย เป็นหยังอ้ายจั่งบ่ค่อยอยากซื้อ แบบ เห็นบ่ เวลาอ้ายใส่ถ้วยพลาสติกอะนะ เวลาอ้ายใส่แก้วน้อยๆ ถ้วยพลาสติกอะ เพราะว่าอ้ายบ่อยากซื้อ คือถ้วยพวกนี้นะ เขามีให้ในคอนโดนี่อยู่แล้วเนาะ ถ้าซื้อก็ตอนเฮาเมือแบบนี้ เฮาก็อยากแพ็คเมือมันก็หนักอะนะ ก็เลยใส่เท่าที่เจ้าของมีพี่น้องจ๋า เสียดายเด้ เวลาย้าย แต่ว่าครกน้อยนี่สิเอาไปใส่อยู่เรื่อยอยู่ ฉันพยายามไปให้ อันนี้ก็สิเอาเมือ บ่กล้าถิ่มเนาะ ของทำมาหากิน แต่มวยนี่อาจสิพับเมือบ่ฮะ แต่หม้อเด้ซะ หม้อนึ่งเด้ซะ ว้า เฮ็ดจั่งใด๋วะ เบิ่งก่อน ไปแล้วเด้อจ้ะ ว่าจักเทื่อแล้ว คำหนึ่งอะ มักเสียง กินแล้วแล้ว ให้ขออนุญาตไปก่อนเด้อ เพิ่นฮอดแล้วจ้าเด้อ แซ่บคักนี่ ไปเลย